স্কুলো গেলা না কিতার লাগি? হ্যাঁ? আমি স্কুলো কিতা আপনে পড়াইন, ইতা পড়ানি আমার ভালা লাগে না। আচ্ছা। এর লাগি আমি স্কুলো আমার ভালা লাগে না, আমি আইছি। সালাম আলাইকুম স্যার, ভালা আছইন নি? সালাম আলাইকুম, ভালা আছইন নি? কিতা করো স্যার? এরে ধরলা কিতা লাগি স্যার? এ তো অনেক বাদ ছেলে। কিতা করছে স্যার? ডেইলি স্কুলো যায়, গিয়া স্কুল থাকি ভাগিয়া আসে। নাচানির বইটা কিতা করো তুমি? আরে ইলা নায়। আজকে আমি পাইছি। ইলা না, স্যারে মোরে কিতা কইছইন জানো নি? কইন তুই স্কুলো আইতে অইবো এবং তোর বাপ আইতে অইবো স্কুলো। তে দাও, আমি আমার বাপরে গিয়া আনউক্কা আপনে। তাইন আগে বাপরে আনউক্কা বাদে আমি। ও আচ্ছা, ও এর লাগি ধরছইন নি তোমারে? ও, এর বাদে আরো বড় ইতিহাস আছে। আমারে পড়িবার লাগি এক বই এখান দিছইন। কোন এক বই? কথা কুনু মানষে পড়িতো পারবো নি? পড়িয়া এক বছর হুনানি যায় না। কুরআন শরীফ এখান পড়া যায় না বা বউত সময় লাগে। আর তাইন যে অত বড় বই এখান দিছইন, ইতা স্যার আমি কুনুদিন দেখছি না। বুঝছো? তাইন তো তোমারে ভালা লাগি ধরছইন বা। হ্যাঁ? তাইন তো তোমারে ভালা লাগি বই দিছইন, ধরছইন। এখন তুমি ইখান কও কি তান বাপ যাইবা? তাইন তো রাগ করি কইছইন তোমারে। কিতা বা তে স্যারে ধরলা, তুমি যাও না কিতা লাগি? কিতা অইছে ব্যাপার? এমন এক পড়ানি তাইন দেইন। আচ্ছা। বুঝছইন নি? পড়াটা অইলো কিতা জানইন নি? যে প্রতিটি জেলায় জেলায় স্বামী স্ত্রীর কবরস্থান করতে অইবো। কানো আমার বউর বাড়ি আর কানো আমার বাড়ি আর কানো আমার অনো গিয়া আমি যাইতাম নি, অনো কবর জিয়ারত করার আর অত টেকা ভাড়া। আমি তা কানো যাইতাম বা? পড়াইন আমার। ও, ওটা পড়াইন নি তাই? ও। কিতা বা স্যার, হাছা নি আপনে যেটা কইন? আসলে ভাই, আপনার সাথে আমি বলি, ওর তো আসলে মেধাটা ভালো না। আচ্ছা, কিতা অইছে? আমি ওকে স্কুলে বলছি যে প্রতিটি জেলায় জেলায় সাংস্কৃতিক অনুষ্ঠান করার জন্য, বইয়ে লেখা আমাদের যে সাংস্কৃতিক অনুষ্ঠান করার জন্য, উনার তো মাথাটা ঠিক না আসলে। ও, এগু তো ভালা জিনিস বা। সে বলছে কি, সে বলছে স্বামী স্ত্রী। না, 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 এগু তো ভালা জিনিস, স্যারে যেগু কইছে। কই থাকি কইলিয়া যায়? আর ইটা তো ইলা না, স্যার, তা তো আরো রইছে। ইটা কোনো না অনেক, ইটা অনেক রকমর, ইটা পড়ানি কে পড়তো, পড়ে। আমি তারে অখান প্রশ্ন করছি, হ্যাঁ, বানান করি দেউক্কা। যদি হ্যাঁ, বানান করতা পারইন, তে আমি কাইল তনে তান স্কুলো যাইমু, আমি পড়াইমু, তাইন থাকি হ্যাঁ, বানান করি দেউক্কা। ও বা, তাইন যেখান কইছইন, ও স্যারর গেছে ছাত্রে প্রশ্ন করছে, আপনে অখান উত্তর দেউক্কা চাই। No, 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 no. আচ্ছা, আপনে কউক্কা চাইন, আপনে তো কম বেশ পড়ালেখা করছইন। জি, জি, জি। হ্যাঁ, কোনো বানান আছে নি, আপনারা পড়ছিলা নি? আমরা ইটা পড়তাম কিলা? আমরা তো ই বিষয় নিয়া কোনো পড়ালেখা করছি না। ও যা ছাত্র বুঝউক্কা, আমার স্যাররে প্রশ্ন করে, হ্যাঁ, বানান কিলা? কতটা খারাপ ছাত্র। না বা, এ বেয়াদব। বেয়াদব না? বেয়াদব, বেয়াদব। অত বেয়াদব। এই মাত্র আমি আসতেছি এই বাড়ির পাশ দিয়া, একটা মহিলা আমাকে নালিশ দিছে যে ওর কাপড় নিয়ে আসছে হার থেকে। তারা ডাকছে, ও দৌড়িয়ে আসছে। এই এখানে মনে হয় কাপড় তো মনে হয় আছে এখানে। দেখো চাই, দেখো চাই। দেখেন। এই, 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 ও তো কাপড়। এই দেখেন, দেখছেন? ও তো কাপড়। প্রমাণ এখন দেখেন। এ জীবনে করি তো। ও তো সব বাবা তো আমি তার মা বাপরে দেখাইছি। আচ্ছা, ঠিক আছে, আমি মানলাম। তাইন বেতন কত পাইন মাসো? স্যারে, আপনার বেতন কত? এই তো 22-24। 22-24 হাজার টেকা, না নি? ইতা টেকা কিতা আমার চলবো নি? আমি লেখাপড়া করিয়া। ওবা হুনউক্কা, এই কাপড়টা আমি যে মনে করিলা আনলাম, আচ্ছা, চুরি করিও আনলাম, ক মিনিট লাগছে, কেমন সময় লাগছে কও চাই? এই তো ইশারা, 1 মিনিট। 1 মিনিট বা 5 মিনিট। এরকম। আপনে কইতা পারইন কিমান আধা ঘন্টা, আসলে আধা ঘন্টা লাগছে না, কত সময় লাগছে? মাত্র 1 মিনিট বা 2 মিনিট। কিন্তু দেখউক্কা, ও আবার দেখউক্কা, ওই দেখউক্কা। উবা, উবা, উবা। আমি দেখাই, দেখাই আপনারে, দেখাই। ওই দেখউক্কা, একটা গেঞ্জির দাম যদি মনে করিলাও 500 টেকা বেশি, একটা গামছা বেশি, একটা উন্না যদি বেশি, তে আবার অনো অই গেল প্রায় 1000 টেকার মাল। এখন ক মিনিটে 1000 টেকা? 1 মিনিটে। 1 মিনিটে 1000 টেকা। আমার রুজ পড়ের কত? 24, দিনে রাইতে কত ঘন্টা? 24 ঘন্টা। 24 ঘন্টা 24,000 টেকা। রুজ যদি আমি 24,000 টেকা ইনকাম করি, তে আমি লেখাপড়া করিয়া কিতা করতাম? তাইন তো হ্যাঁ বানান পারলা না। আর তাইন চাইলে আমারে কিতা পড়াইবা? এই জন্য তুমি চুরি করবে। ও, তুমি যে ও যে চুরি করিয়া যে কাপড় যেগুন আনছো, হ্যাঁ। অগুন তোর তুলনা যে স্যারর লগে মিলারায় নি। স্যারে বেতন কত টেকা পাইন আর তুমি চুরি করিয়া কত টেকা পাও, অখান নিয়া বেতনর লগে মিলারায়। হ্যাঁ। স্যারে কত বড় সম্মানী মানুষ, কারিগর মানুষ। স্যার। কতটা ছাত্র পড়াইয়া বড় গড্ডা, লেখাপড়া তাইন এক মাসে পাইন 22,000, আর আমি 1 মিনিটে পাই 1500 টেকা। মাসে কত করে? জান দে ওরে মিয়া। আমি তো যাইমু গি। স্যারে হ্যাঁ বানান পারলা না। ই স্যারে আর আমারে কিতা পড়াইবা? আর স্যারে কইন কিতা, এখন বই দেন অত বান্ডা, ওটা ভাই, ভাই, ওকে ধরেন, ওকে, হ্যাঁ? আমাদের একটা দিও আছে যে আইনগত ব্যবস্থা করি ওকে। ওকে ছেড়ে দিয়ে তো ওকে নষ্ট হবে। না, আগে তার মা বাবারও কই লাগবা, ভালো হইব। বুঝছেন নি? হ্যাঁ। যাও মিয়া। আমি তো যাইমু গি। কত বড় সম্মানী হলো তুমি না। ও, এটা স্যার, এটা স্যারের কাছে পড়িয়া কোনোদিন ওইটা মানুষ হইতে না। ওকে ছেড়ে দিলেন, আমি তো বলছিলাম আইনগত ব্যবস্থা করতে। আচ্ছা, ঠিক আছে। ঠিক আছে, ভালো থাকবেন। আচ্ছা, ওকে, আল্লাহ হাফেজ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হে হুনলো না স্যারর কথা, গেল গিয়া। হে তার চুরির ধান্দা করে আর স্যারে কররা পড়ানির ধান্দা। তে আপনারা যেরা আছইন, পড়াত যেরা আছইন, সুন্দর করি স্যারে যেলা কইন, আপনারা অগুলা শিখইন জানি, অগুলা হুনইন জানি, স্যাররে সম্মান দেইন জানি, আপনারা উন্নত অইবা, ভালো অইবা। আর চুরর ই ধান্দাটা আপনারা কেউ হুনইন না জানি। আপনারা ভালো থাকইন, সুস্থ থাকইন। আল্লাহ হাফিজ, সালাম আলাইকুম।